অখন একটু আগে যে দৃশ্য দেখে, কইলে মাইর খাইবে। ও আপনারা ভালো যে দৃশ্য দেখে। অইন্য কইতাম না, আরো কইতাম। যদি মেসাবে যদি খেয়াল করা যায়, তা তো অত বইনে সারা বিছনাতে কিভাবে তোর উপরে। আমরা দেশো লাভ আছে। না, ওই মাইর তো লাগছে, না, না। অন্য কইতাম না। তো কইন জানো বলে, যে ভাই ইটা করছে, ওইটা করতাম না। কারণ আল্লায় জানে, হেদায়ত করো, তান দেখাদেখি সমাজো যদি আরো জনে ইটা করে, তে তাইনও গুনাহগার অইলা। যতদিন এই কাজটা জারি, ততদিন এই গুনাহ চালু অইতে, তান আমলনামা যাইতে থাকে। বিয়া কোন জাগাত অইছে জানি না। অনো যেন আমারে গতবার অনো ডাকাত অইছিল, অনো সুন্দর খান্দার গাড়ি তনে লামিয়া, অনো গাড়ি তনে লামিয়া বন্যা নইছে, রাস্তার খান্দাত নিয়ে ছবি তুললা। ও অখন দেখি আইছে, আধা ঘন্টা ছিল। ও অখন দেখি আইছে, তুমি মিছা মাতি আল্লাহ। আরে বাবা, রোগ নাই রে, দিশা তো হইল। কিন্তু আমার কথা হইলে একজন মুসলমান ভাই যদি হয়, আমি তারে জোড়াতে অনুরোধ করবো, ভাই, আল্লায় তুমার নসিবো, তুমার তকদিরো যে বইন মারছে, তুমার জীবন সঙ্গী, এই আল্লার পক্ষ তনে তুমার লাগি আল্লায় জান্নাতি এক নিয়ামত দিছে। সুবহানাল্লাহ। এমনে ইলো বটু না তুলিয়া তুমি তুমার ঘরো নেও, ইচ্ছা মতো বটু তুলো। এমনে তুমি আদর করো, মায়া করো, নেকি অইবো। কিন্তু অউ যেন রাস্তাত উবাইয়া সারাটা বিশ্বনাথর বাইপাসর মানষরে যেন দেখাই দেখাইয়া যেন বটু তুলাই দেয়। আল্লাহ সাক্ষী রাখিয়া কইলাম, হক কথা খান। নেকি অইল না গুনা? জুরে কইন। কিতা গুনা? ও, ইটা রাস্তা বাড়িতে কইলা নে, লেবার তোরে আইয়া। হয়, ইটা কিতা গুনা? কবিরা গুনা, কবিরা গুনা, কবিরা গুনা, স্পষ্ট হারাম। সেন্টারো ফটো তুলতে তুলতে পেট ভরছে না, ওখানে রাস্তা। আগে কইছি বলে মাইর খাইবে। কিন্তু আল্লায় যে দুশমনি করিয়া কইয়ার না। আমি কইতে যাই আর অউ যেন আল্লার বন্দা ই কাম কররা। তান দেখাদেখি যদি আরো 10 জন, আরো 20 জন, আরো 100 জন যদি ই কাম করে, এই যে গুনার অংশীদার, তাইন যতদিন এই কাম চলতে থাকবো, ততদিন তান আমলনামাত গুনা, ও বা গুনা, তাই।